มาใหม่อีกแล้ว สาวคนใหม่อีกแล้ว น้องเป็นห่วงคนที่เคยสัญญา เราคือเป็นตาฮักแท้ พี่จ๋าสัญญาเมื่อปีกลาย นัดไว้แล้วทำไมไม่มา ได้ยินเสียงวิหกนกกา พร่ำเพรื่อเหมือนว่าจะสั่งคำ โอ้ เสียงดีอยู่ เทิงบันร้อง เทิงบันลำ อายุ 12 ปี เรียนขึ้น ม.1 แม่นบ่ลูก ป.6 จบ กำลังจบ ป.6 นะลูกนะ 12 ปี เป็นสาวแล้ว อยากมาเป็นหมอลำแล้ว เด็กน้อยสมัยนี้ความสามารถหลายเนาะ แล้วก็กล้าแสดงออก แต่ก่อนนี่อายเด้ อันนี้บักอันนี้นี่มันขี้ดื้อซื่อๆ เด้นี่ บ่ตื่นเวทีเลยนี่ พ่อใหญ่บอยนี่ขี้ดื้อซื่อๆ เด้ แต่ก่อนนี่หาบ่มีเลยล่ะ บ่มีผู้ที่อยากมาเป็นหมอร้องหมอลำ แต่ออนซอนลิเกเพิ่นอยู่ เกิดมาเริ่มเว้าเป็นนี่เพิ่นหัดให้เป็นหมอลำเลยเด้ คันอ้ายมีลูกมีหลาน เกิดมานี่จั่งลูกไอ้แนนหามันมีลูกเกิดมานี่ก็สิหัดให้มันลำเลย เพราะมันเว้าเป็นนี่สิพามันลำโลด มันจั่งปลูกฝังไปตั้งแต่น้อย มันจั่งบ่ย้านบ่ตื่น ครับ มื้อนี้มาทำความรู้จักกันก่อนเนาะลูกเนาะ มื้อรุ่นเฮาจั่งเตรียมโต มื้อใดสิมา แม่ คุณแม่มานี่นะครับ โอ้ เห็นเพิ่นตะเวน นึกว่าเพิ่นมาฟังลำ แม่ มื้อนี้เฮาบ่ทันได้เตรียมโต บ่ทันได้มีชุด แต่ว่าเดี๋ยวคุยกันทางไลน์ก่อนเนาะแม่เนาะ แต่ว่าบ่แม่นว่าปฏิเสธเด้อ เราสิรับไปอยู่ อันนี้โชว์แบบรายงานโตกับ ช่วงนี้น้องๆ ปิดเทอมค่ะ บ่ได้เสียการเรียนเด้อพี่น้อง เดี๋ยวพ่อสิคุยกับโทรศัพท์คุยกับแม่ ครับ เดี๋ยวสิเบิ่งว่าสิได้เตรียมชุดเตรียมหยังสิมามื้อใดอีกเนาะ จั่งโทรคุยกัน แม่อายุจักปีแล้วครับ 36 แม่ 36 แม่ก็เป็นเสี่ยวกันนี่นี่ อ้าย 37 แม่ 36 ปี เสียงดีอยู่ นี่ล่ะไปฝึกร้องเพลงหลายๆ เด้อลูก คันยืนยันคือว่าสิเชื่อพ่อ อยากมาพ่อก็รับไว้อยู่ แล้วพ่อสิขึ้นโชว์เรื่องหาด แต่ว่าต้องเตรียมชุดเตรียมหยังก่อนเนาะลูกเนาะ มื้อนี้เฮามาได้รู้จักกันไว้ก็ดีแล้ว พี่น้องแฟนคลับเฮาก็ใจดีอยู่ดอก คันยังยืนยันหรือว่าคันคิดว่าบ่เชื่อมั่นพ่อ อีหล่าอยากไปสมัครวงอื่นก็ลองเบิ่งก็ได้ แต่ว่าพ่อว่าอีหล่าเก่งอยู่ เป็นคนกล้าแสดงออก แล้วก็เป็นคนกล้าเว้า เนี่ย ครับ เสียงดี พ่อก็อยากให้มาอยู่นำพ่อนี่ หาใหญ่เป็นสาวมาผู้จั่งซี้นี่มันสิงาม เป็นตาแต่งโตขึ้น สอนร้องเพลงหลายๆ มาเลยนะ แม่มีลูกจักคนครับ มีสองคน ผู้น้อย มีผู้น้อยอีกคนหนึ่ง แม่จั่งซี้แหละ พ่อกับแม่พามา เห็นพ่อเห็นแม่เพิ่นก็อายุส่ำกันกับเจ้าของนี่ หมายถึงว่าเฮานี่ควรที่สิมีลูกมีเต้าได้ ลูกเพิ่นจนว่าใหญ่เป็นสาว เอาลูกเพิ่นมาเลี้ยงก็สิส่ำเป็นลูกเจ้าของอันนี้ 200-300 คนนี่ก็ส่ำลูกหมดนี่นี่ ผู้ใดก็ซ่างนี่ ซุมนี่โมดเมดผู้นี่ก็ส่ำลูกหมด แม่นรุ่นใดอายุเท่าใดก็ซ่าง เพราะว่าเฮาเป็นผู้ปกครองเนาะ มาทำความรู้จักกันไปแล้ว เดี๋ยวพ่อสิโทรหาแม่เด้อลูกเด้อ ครับ ครับ ปิดเทอมเดือนใดลูก เดือนนี้แหละค่ะ วันที่ 13 เปิด 13 เดือนนี้ ปิดแล้วบ่ ปิดแล้ว เดี๋ยว มื้อนี้ โอ้ 13 13 มื้อ ถ้าสมมุติว่าแม่ปล่อยลูกไว้เลยนี่ อีหล่ามาคนเดียว บ่มีแม่มานี่ สิดูแลตัวเองได้บ่ลูก ใช่ สิบ่มักบ่าวติ พ่อค่ะ มักบ่าว พ่อตีเด้ พ่อฮ้ายไปเด้นี่ มาเห็นกันเลยบ่ทันได้ฮ้าย รู้จักกันใหม่ซื่อๆ กันอยู่นำกันโดนไปฮ้ายเด้ลูก คิดว่าสิดูแลเจ้าของได้บ่ คันให้พ่อกับแม่มาก็ย้านเพิ่นเสียเวลาทำมาหากินแม่ลูก เพราะว่าพ่อก็อาจสิให้ค่าตอบแทนบ่หลาย แม่นบ่ซั่น คันหนูคิดว่าสิมา หนูก็ต้องมีระเบียบวินัยเด้ มาเพิ่นสิมามักเบา เพิ่นก็สิว่าพ่อบ่ดูแลเด้ แม่นบ่ซั่น สิได้เว้ากันหลายเติบอยู่ เดี๋ยวจั่งคุยกันเนาะแม่เนาะ ครับ เดี๋ยวเอาไว้ส่ำนี้ครับพี่น้อง มาเฮ็ดคลิป ก็ถือว่าเอาลูกมาฝากอีกผู้หนึ่งนะครับ ก็จั่งติดตามผลงานว่าสิดูแลกันแบบใด ก็จั่งคอยเบิ่งคอยแยงกันไป